มันออกเล่ๆ โอ้ เล่มัน ออกแบงค์ เอ้ย ออกอันบีมาเตอร์ เพราะว่านั่น ซื้อมากันเด้อ ตัวนี้ซื้อไปเลย โอ้ มันเป็นงัวทหาร เป็นทหาร งัวตัวนี้นะ 600 โล เอามาทับ 2 เดือน ลูกเล่ แม่สีขาววันนี้ เฮ้ย แม่มัน 130 โย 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 ฮะ บ่ได้เฒ่าแฮงดอก เนื้อมีแน่นิดหน่อย บีบ 120 ยาวดีอยู่ เดี๋ยวถ่าย เบิ่งถ่ายแหน่ ตัวแม่ นี่ก็ตัวเมียคือกัน เอาแฮงตัวนี้ อย่ามันจะล่มนะ จ่อยโพด 133 เอาหน่อย ใน 2 ปีกับปี เนี่ย 11 เดือนนั่นแหละ ประมาณอยู่ในกุมภามีนานี่แหละครับ ดูลักษณะมันคือสิบ่ฮอดไง ให้อยู่ เนื้อหนังมันดี ใช่ ตัวขาวมันสิสูงกว่าหมู่ ประมาณนี้ล่ะ งัวน้อยมันเดี๋ยวสิตื่น มันเอายาก นี่ตัวนี้ใหญ่ คู่นี่พอดีนี่ เหลี่ยมดีตัวนี้ 42 มันข้อยยืนสูงอยู่ประมาณ 142 ถึง 145 นี่แหละ มันจักปีก็เอื้อย 2 ปีกว่า มันเกิดปีใหม่นี่มัน 2 ปีกว่าแล้วเนี่ย มันเลยมาแล้วน่ะ มัน โอ้ 2 ปีกับอีกเกือบ 2 เดือนแล้วตัวนี้ ทุกทีมันเกิดหัวปีท้ายปีไง แต่ทีนี้มาตัวนี้มัน รูปหล่อเลย อ๋อ โห ใหญ่เข้าตลาดเองบ่ บ่ ร้อยเท่าไหร่มัน 110 เอาไว้ก่อนเด้อ บ่ทันหาน ครับ แต่คันมีพวกอันนี้ที่จั่งสิมาใหม่ดอก คันมีพวกอัน พวกเอาไป ตกพูด เออ ตกพูดน่ะมันได้อยู่ แต่คันขายผ่านโตนี่มันบ่ได้ คันตกพูดมันถึงอยู่ 2,000 น่ะ 2-3,000 พวกของ ลงงานลงหยัง เออ งานผูกแขนน่ะ แต่คันแม่นอัน ซื้อขายผ่านตัวเอาเข้าตลาดคือผมนี่ต้อง มันยังยากอยู่ 142 ซี่โครงมันดีไหม ใช่ เดี๋ยวดูท้ายก่อน ฮะ เนี่ยแผ่นหลังมันดิ ยายลดให้หน่อย ตัวแรก สามตัว ผมอยู่ต่ำเนี่ย นะครับ ใช่ โอ้ย แดด เออ ร้อยเท่าไหร่นี่ 130 ได้ นี่ตัวที่สอง นี่ให้เบิ่งเนื้อ นี่ท้าย 310 สูงหูถึงปากเลย ตัวเมียเบิด เนื้อ จ่อย แม่ 125 แม่ ลูกผู้จักเดือนแล้วลูกมันนี่ นี่ ประมาณเดือนกว่าๆ นี่แหละ โอ้ ลูกผู้ ครับ สันดีเนาะ โอ้ นี่อีกตัวหนึ่ง โย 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 ครับ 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 นี่ แล้วกันตัวนี้ ผู้แรกไปผู้ก่อนเนาะ เออ ผู้ก่อนก็ได้ ครับ เออ คุยกันตามทีหลัง เดี๋ยวไปรอที่บ้านก็ได้เด้อ รู้จักบ้านหรือเปล่า เขาให้ไง 120 ตัวผู้ ชาโรเล่ส์ 7,000 บาท โอ้ย ตัวนี้ของไอ้เช่าเขาให้ 13,000 135 โอ้ ได้ 13,000 อยู่บ่ไอ้เช่า ได้ 13,000 อยู่แม่นบ่ นี่ ผมจะเอา 1,700 11,700 เขาให้ 11,500 โอ้ 11,000 โอ้ย เจ้า 11,700 เขาให้ 11,500 โอ้ย เอา 11,700 ขาดกันอยู่ 200 เองเดิน 12,500 ไปนาดิ นั่นอิ่มน้อยๆ คนละหลายบาท เอ้า โอ้โห ขายแล้ว ขายตัวละ 3,500 งัวแดงนี่มันจ่อย งัวแดง งัวแดง มันจ่อย สันหลังมันจ่อย 125 คือกัน มันจ่อย ตัวแดงเขาให้พ่อ เขาหมื่นเต็มบ่ จ่อย นี่นะ งัวตัวแดง นี่ ตัวนี้ให้ 2,000 โอ้ 12,000 ครับ เพราะว่าผมเอาทั้งคู่นี่ ตัวละ 2,500 ทั้งคู่ ผมก็ฮ้องเพลงสายัณห์ตลอด โอ้ย โอ้ ซื้อเพลง โอ้ย เอาไปทั้งคู่เลย ผู้เสียสละ 12,000 เดี๋ยวเบิ่งเงาะ เอ้า กันว่างัวกินหัวหาง งัวยังบ่ว่า งัวกินหญ้าธรรมชาติ